여러분, 세상에서 가장 슬픈 노래는 어떤 노래일까요? 몇 번 부르다가 목이 메고 눈물이 마구 수다져 더 이상 부를 수 없는 노래 다른 사람이 부를 때 따라 불러도 가슴이 메여져 도저히 더 이상 부를 수 없는 이 세상에서 가장 슬픈 노래는 바로 전의 시체를 넘고 넘어가는 가사로 시작되는 전의야 잘 자란 노래입니다. 여러분, 이 나라를 공산 침략으로부터 지켜내신 유기옥창전 명사들이 즐겨 부르던 군과 전의야 잘 자라가 이 세상에서 가장 슬픈 노래입니다.